డీప్ ప్లవింగ్ ఇప్పుడే ఎందుకు చేసుకోవాలో తెలుసా? అండ్ డీప్ ప్లవింగ్ చేయడం వల్ల ఎన్ని లాభాలు ఉన్నాయో తెలుసా? ప్రతి రైతు తప్పక డీప్ ప్లవింగ్ చేసుకోవాలి. ఎందుకంటే ఎండలు ఎక్కువగా ఉన్నప్పుడు చేసుకుంటేనే భూమి లోపల దాక్కున్న పురుగులు, వాటి గుడ్లు మరియు ఫంగస్ ఏదైనా ఉంటే ఎండవేడికి చనిపోతాయి. అలాగే కలుపు మొక్కల వేర్లు పైకి వచ్చి ఎండిపోతాయి. వర్షం పడగానే నీరు పైపైన పారకుండా భూమి లోపలి పొరల్లోకి ఇనుకుతుంది. ఇంకా కింద ఉన్న పోషకాలు పైకి వస్తాయి. భూమికి గాలి ఆడి భూసారం పెరుగుతుంది. దీంతో వచ్చే పంటల్లో మందుల ఖర్చు అలాగే కలుపు సమస్యలు సగం తగ్గుతాయి.